오늘도 참 수고 많으셨습니다. 이제 고단했던 몸과 마음을 편안히 내려놓으세요. 이야기와 함께 스르르 깊은 잠을 청해보세요. 오늘도 잘 자요. 연희와 버들도령. 아득한 옛날, 첩첩산중 구름도 쉬어가는 깊은 골짜기에 마음씨 곱고 얼굴이 복숭아꽃처럼 화사한 소녀 연희가 살고 있었습니다. 마을 어귀에서 한참을 걸어 올라가야 나오는 연희네 집은 소박한 초가지붕 위로 저녁마다 하얀 연기가 피어오르는 평화로운 곳이었지요. 연희는 마을에서도 부지런하기로 소문난 아이였습니다. 동틀녘이면 누구보다 먼저 일어나 마당을 쓸고 산들바람에 실려온 잇을 맺힌 풀꽃들에게 인사를 건네곤 했습니다. 하지만 연희의 가슴 한구석에는 늘 시린 바람이 머물고 있었습니다. 연희가 겨우 3살 되던 해 눈에 넣어도 아프지 않을 어린 딸을 남겨두고 어머니가 몹시 앓다가 세상을 떠나셨기 때문입니다. 어머니의 따스한 품속 냄새를 채 기억하기도 전에 이별을 배운 연희는 어머니가 그리울 때마다 뒷마당 장독대 옆에 가만히 앉아있곤 했습니다. 붉게 물드는 저녁 노을을 보며 어머니도 저 하늘 어디선가 나를 보고 계실까? 생각하며 남몰래 눈물을 훔치곤 했지요. 그럴 때면 담장 너머 산새들이 지저귀며 연희의 어깨를 토닥여주는 듯 했습니다. 세월이 흘러 아버지는 홀로 남은 딸을 위해 새어머니를 맞이하셨습니다. 연희는 이제 다시 따뜻한 어머니의 손길을 느낄 수 있을 거라 기대하며 설레는 마음으로 새어머니를 맞이했지요. 하지만 연희에게 찾아온 것은 봄볕 같은 온기가 아니라 가슴을 시리게 베는 차가운 설이었습니다. 의붓 어머니는 연희를 볼 때마다 눈에 가시라도 박힌 듯 몹시 미워했습니다. 연희가 조금이라도 쉴 틈을 보이면 어김없이 매서운 호통이 떨어졌고 남들은 따뜻한 구들방 아랫목에서 단잠을 자는 깊은 새벽부터 연희는 살얼음 낀 우물물을 길어 올려야 했습니다. 연희야, 해가 중천에 뜨도록 아직도 꿈을 대느냐. 어서 마당 쓸고 저 건너 밭에 나가 잡초를 뽑지 못할까? 새어머니의 날카로운 목소리는 산골짜기의 정겨운 물소리를 단번에 갈라놓았습니다. 연희는 빨갛게 튼 손을 옷소매에 문지르며 묵묵히 집안일을 해나갔습니다. 여름에는 떼약볕 아래서 등이 타들어가는 줄도 모르고 김을 맺고 가을에는 산더미 같은 나무를 해다 말리느라 손마디가 굵어졌습니다. 연희가 밭에서 정성껏 가꾼 채소들은 싱싱하게 자라났고 연희의 손길이 닿는 곳마다 집안은 반짝반짝 빛이 났습니다. 마을 사람들은 그런 연희를 보며 어쩜 저리 고운 아이가 마음까지 비단결일까 하고 칭찬을 아끼지 않았습니다. 길을 가다 연희를 만나면 사탕 한 알, 감 하나라도 쥐어주며 예뻐했지요. 하지만 그 따뜻한 칭찬들은 오히려 새어머니의 마음에 독한 질투의 불을 지피고 말았습니다. 사람들이 칭찬을 하니 네가 뭐라도 된 줄 아느냐? 겉만 번지르르 하면 무엇해? 내 눈에는 가시 돋친 덤불보다 더 꼴 보기 싫은 것을. 새어머니는 연희가 하는 일마다 트집을 잡으며 구박을 일삼았습니다. 연희는 매일같이 이어지는 고된 노동과 마음의 상처로 조금씩 야위어 갔습니다. 하지만 연희는 거울 속에 비친 자신의 얼굴을 보며 돌아가신 어머니가 남겨주신 이름을 나직이 읊조리며 견뎌냈습니다. 연희야, 착한 연희야. 오늘도 잘 참았어. 스스로를 다독이며 밤하늘의 별을 보며 잠드는 날이 많았습니다. 그러던 어느 유난히도 추운 겨울날이었습니다. 산천은 이미 하얀 눈 덮인 이불을 뒤집어쓰고 깊은 잠에 든 지 오래고 매서운 북풍이 문창지를 드르륵 드르륵 흔들며 몰아치던 밤이었습니다. 방 안에 화로에 불을 쬐며 고구마를 익히던 새어머니는
밖에서 찬바람을 맞으며 걸레질을 하던 연희를 불러 세웠습니다. 연희야, 내 입맛이 영 없구나. 지금 당장 저 뒷산에 가서 싱싱한 산나물을 한 바구니 캐오너라. 만약 나무를 구해오지 못하면 이 집 문턱을 넘을 생각도 하지 마라. 연희는 자신의 귀를 의심했습니다. 지금 밖은 땅이 돌덩이처럼 꽁꽁 얼어붙었고 산나물은커녕 마른 풀잎 하나 보이지 않는 한겨울이 아닙니까? 그것은 나무를 가져오라는 명령이 아니라 차가운 눈 속에서 길을 잃고 죽으라는 말과 다름없었습니다. 하지만 연희는 거역할 힘이 없었습니다. 연희는 구멍난 호쩌고리를 여미고 다 해진 집신을 신은 채 낡은 바구니 하나를 옆구리에 끼고 집을 나섰습니다. 등 뒤로 닫히는 사악한 대문 소리가 마치 차가운 비웃음처럼 들려왔지요. 연희는 앞이 보이지 않는 눈보라 속으로 가녀린 몸을 내던졌습니다. 발을 내디딜 때마다 눈은 무릎까지 푹푹 차올랐고 살을 파고드는 칼바람은 연희의 정신을 아득하게 만들었습니다. 어머니, 어머니. 연희는 보이지 않는 어머니를 부르며 험한 산길을 헤매고 또 헤매었습니다. 산짐승의 울음소리가 멀리서 들려오고 사방은 온통 하얀 어둠뿐이었습니다. 산천을 집어삼킬 듯 몰아치는 눈보라는 시간이 갈수록 더욱 거세게 휘몰아쳤습니다. 한치 앞도 보이지 않는 하얀 어둠 속에서 연희는 낡은 나무 지팡이 하나에 가녀린 몸을 의지한 채 가파른 산비탈을 한 걸음씩 기어오르고 있었습니다. 살을 에이는 칼바람은 연희의 얇은 무명 저고리 사이사이를 사정없이 파고들었고 버선조차 다 해진 발등은 이미 감각이 사라진 지 오래였습니다. 어머니, 저를 데려가 주셔요. 너무 춥고 힘이 듭니다. 연희는 하얀 입김을 힘겹게 토해내며 몇 번이고 눈더미 위로 무너져 쓰러졌습니다. 하지만 쓰러질 때마다 나무를 못 가져오면 들어올 생각도 말하던 새어머니의 서슬 퍼런 목소리가 귓전을 때려 연희는 다시금 떨리는 무릎을 세워야만 했습니다. 얼어붙은 땅속 어디에도 초록색 나물은커녕 마른 풀줄기조차 보이지 않았지요. 손끝은 시퍼렇게 얼어 동상에 걸리기 일보 직전이었고 눈꺼풀은 천근만근 무거워져 자꾸만 감기려 했습니다. 연희는 이것이 자신의 마지막 길일지도 모른다는 생각에 커다란 바위 옆에 기대어 잠시 숨을 고르며 눈을 감았습니다. 차가운 눈이 속눈썹 위에 내려앉아 얼어붙는 것이 느껴졌습니다. 바로 그때였습니다. 어디선가 은은하고 따스한 향기가 바람결에 실려와 연희의 콧등을 간지럽혔습니다. 그것은 코를 찌르는 차가운 눈 냄새가 아니라 파릇파릇한 풀잎 냄새와 달콤한 꽃내음이 섞인 5월의 향기였습니다. 연희는 마지막 힘을 다해 번쩍 눈을 떴습니다. 눈앞에는 집채보다 큰 거대한 바위가 우뚝 서 있었는데 그 바위 아래 사람 하나가 겨우 지나갈 법한 작은 굴 하나가 신비로운 빛을 머금은 채 입을 벌리고 있었습니다. 연희는 홀린 듯 그 굴 속으로 몸을 밀어 넣었습니다. 그런데 참으로 기이한 일이 일어났습니다. 굴 속으로 발을 한 걸음 들일수록 등 뒤에서 들려오던 매서운 바람 소리는 멀어지고 피부를 스치는 공기가 마치 늦봄의 햇살처럼 보드랍고 포근해지는 것이 아니겠습니까? 동굴 깊숙이 들어간 연희의 눈앞에는 도저히 믿기지 않는 광경이 펼쳐졌습니다. 그곳은 바깥의 혹독한 겨울과는 전혀 다른 신비로운 별천지였습니다. 머리 위로는 영롱한 빛이 쏟아져 내리고 발밑에는 보석 같은 이슬을 머금은 초록빛 풀밭이 비단처럼 끝없이 펼쳐져 있었습니다. 졸졸 흐르는 시냇물 소리가 노랫가락처럼 들려오고 나무 위에서는 오색 빛깔 새들이 지저귀며 연희를 반겼습니다.
무엇보다 연희의 눈을 사로잡은 것은 겨울이라곤 믿기지 않을 만큼 싱싱하고 푸르게 돋아난 산나물들이 지천으로 널려있는 모습이었습니다. 아, 꿈인가? 내가 고통 없는 저승에라도 온 것일까? 연희는 조심스럽게 무릎을 굽히고 손을 뻗어 나물 하나를 뜯어보았습니다. 손끝에 닿는 생생한 수분과 진한 흙내음은 결코 꿈이 아니었습니다. 연희가 떨리는 손으로 정신없이 나물을 바구니에 담고 있을 때 풀밭 너머 작은 오막살이 집에서 맑고 고운 소년이 문을 열고 걸어 나왔습니다. 그 소년은 마치 갓 돋아난 버드나무 가지처럼 유연하고 맑은 기운을 온몸에서 내뿜고 있었습니다. 소년은 겁에 질린 연희를 보고 세세한 봄바람 같은 미소를 지으며 천천히 다가왔습니다. 무서워하지 말렴. 나는 이곳을 지키는 버들이라고 해. 이 지독한 눈보라를 뚫고 여기까지 오느라 얼마나 춥고 외로웠니? 버들은 연희의 꽁꽁 얼어붙은 작은 손을 두 손으로 감싸 쥐어주었습니다. 버들의 손길이 닿자마자 연희의 몸속으로 따스한 기운이 혈관을 타고 퍼져나갔습니다. 아리고 쓰리던 손가락과 발가락의 통증이 씻은 듯 사라졌지요. 버들은 연희를 방 안으로 정중히 들여 따뜻한 차와 달콤한 산딸기를 대접했습니다. 연희는 그동안 새어머니에게 구박받았던 서러움과 산을 헤매며 느꼈던 죽음의 공포를 버들에게 조용히 털어놓았습니다. 버들은 단 한마디도 놓치지 않고 연희의 이야기를 들어주며 인자한 눈빛으로 고개를 끄덕여 주었습니다. 연희야, 앞으로도 새어머니가 무리한 심부름을 시키거든 주저 말고 이곳으로 오렴. 바깥 세상이 아무리 춥고 얼어붙어도 이곳은 늘 너를 위한 따뜻한 봄과 풍성한 나물이 기다리고 있을 거야. 버들은 연희의 낡은 바구니에 넘칠 듯이 싱싱한 나물을 가득 채워주었습니다. 그리고 동굴 입구까지 연희를 배웅하며 바위 문 앞에서 지켜야 할 비밀스러운 약속을 다정하게 일러주었지요. 연희야, 이 육중한 바위 문은 나를 부르는 진심 어린 목소리에만 응답한단다. 네가 다시 오거든 바위 앞에서 버들버들아 연희가 왔다 하고 내 이름을 다정하게 불러주렴. 그러면 이 큰 돌문이 너를 위해 활짝 열릴 거야. 하지만 이 비밀은 오직 너와 나, 우리 둘만의 것이어야 해. 연희는 버들의 세밀한 배려와 다정한 약속에 가슴이 뭉클해졌습니다. 태어나서 처음으로 느껴보는 친구의 온기였고 돌아가신 어머니의 품처럼 포근한 삶의 구원이었습니다. 연희는 묵직해진 나물 바구니를 들고 조심스럽게 동굴을 나섰습니다. 바깥은 여전히 매서운 찬바람이 불고 눈발이 날렸지만 연희의 가슴 속에는 버들이 심어준 작은 봄꽃 하나가 환하게 피어나 있었습니다. 집으로 돌아가는 산길, 연희는 이제 더 이상 춥지도 외롭지도 않았습니다. 등 뒤에서 자신을 믿음직하게 지켜보고 있을 버들의 맑은 미소를 떠올리며 연희는 희망이라는 이름의 발걸음을 힘차게 내디뎠습니다. 그날 이후 연희의 삶에는 작은 빛이 깃들기 시작했습니다. 새어머니의 구박은 여전했고 집안일은 산더미 같았지만 연희는 마음속에 소중한 비밀 하나를 품고 있었기에 더 이상 예전처럼 슬프지 않았습니다. 새어머니는 한겨울에 매번 싱싱한 나무를 가득 해오는 연희를 보며 고개를 갸우뚱거렸습니다. 저 지독한 계집애가 대체 어디서 이런 걸 구해오는 거냐? 하지만 연희는 그저 산신령님이 도와주셨나 봅니다 라고 대답하며 조용히 고개를 숙일 뿐이었지요. 연희는 틈만 나면 산으로 달려갔습니다. 바위 문 앞에서 버들버들아 연희가 왔다 하고 나직이 부르면 육중한 바위는 마치 기다렸다는 듯 부드럽게 문을 열어 연희를 반겨주었습니다.
연희와 버들은 동굴 안 따뜻한 풀밭에 앉아 시간 가는 줄 모르고 이야기를 나누었습니다. 버들은 연희에게 하늘나라의 신비로운 이야기들을 들려주었고, 연희는 버들에게 마을의 정겨운 소식들을 전해주었지요. 어느 날 버들은 평소보다 진지한 표정으로 연희를 불러 세웠습니다. 그리고는 품 안에서 영롱한 빛을 내뿜는 작은 병 3개를 꺼내 연희의 손에 쥐어주었습니다. 연희야, 이건 내가 하늘나라에서 가져온 아주 귀한 생명수란다. 세상에는 내 마음처럼 곱지 않은 일들이 생길 수도 있기에 미리 주는 것이니 잘 간직하렴. 흰 병은 부러진 뼈를 붙이고 살을 돋게 하고, 빨간 병은 멈춘 피를 돌게 하며 파란 병은 죽었던 사람의 숨결을 되살린단다. 언젠가 정말 절박한 순간이 오면 이 병들이 너를 도와줄 거야. 연희는 그 귀한 선물을 비단 손수건에 소중히 싸서 가슴 깊은 곳에 품었습니다. 버들의 따뜻한 마음이 전해져 연희의 눈시울이 붉어졌지요. 하지만 연희가 버들과 행복한 시간을 보내는 사이 시커먼 질투의 그림자가 두 사람을 덮쳐오고 있었습니다. 연희의 뒤를 밟기로 결심한 새어머니는 연희가 산을 오를 때 나뭇가지 뒤에 숨어 조용히 뒤를 따랐습니다. 연희가 거대한 바위 앞에서 버들버들아, 연희가 왔다라고 외치는 장면과 바위 문이 열리며 펼쳐진 신비로운 동굴의 광경을 새어머니는 모두 지켜보았습니다. 옳거니, 저 계집애가 저런 별천지에서 호강을 하고 있었구나. 내 절대로 두고 볼 수 없지. 다음 날 새어머니는 연희를 멀리 떨어진 냇가로 빨래를 보내고는 커다란 몽둥이를 들고 산으로 향했습니다. 새어머니는 연희의 목소리를 흉내내어 가느다랗게 외쳤습니다. 버들버들아, 연희가 왔다. 그 목소리가 연희의 것인 줄만 알았던 착한 버들은 아무런 의심 없이 환한 미소를 지으며 바위 문을 활짝 열고 마중을 나왔습니다. 그 순간 새어머니의 거친 방망이가 버들의 머리와 가슴을 사정없이 내리쳤습니다. 이 고약한 것, 우리 집 계집애를 꼬드겨 여기서 놀아나다니 어서 죽어버려라. 버들은 비명 한 번 지르지 못한 채 차가운 바닥에 쓰러졌습니다. 질투의 눈이 먼 새어머니의 악행은 여기서 끝이 아니었습니다. 그녀는 동굴 안의 아름다운 꽃과 나무들을 짓밟고 횃불을 던져 따뜻했던 오막살이와 나물밭을 몽땅 불태워버렸습니다. 동굴 안은 순식간에 시커먼 연기와 불길로 가득 찼고 신비로웠던 봄의 기운은 산산조각이 났습니다. 새어머니는 쓰러진 버들을 비웃으며 서둘러 동굴을 빠져나왔습니다. 그녀가 나간 뒤 바위 문은 굳게 닫혔고 동굴 안에는 타오르는 불꽃 소리와 쓰러진 버들의 가녀린 숨소리만이 고독하게 남았습니다. 마을로 내려온 새어머니는 아무 일도 없었다는 듯 평소처럼 연희를 구박했습니다. 하지만 연희는 그날 밤 왠지 모를 불안함에 가슴이 두근거려 잠을 이룰 수 없었습니다. 품속의 새병이 유난히 차갑게 느껴졌지요. 밖에는 다시 눈보라가 치기 시작했고 연희는 불길한 예감 속에 뜬 눈으로 밤을 지새웠습니다. 이튿날 아침이 밝았지만 연희의 마음속 불안함은 안개처럼 짙게 깔려 좀처럼 지워지지 않았습니다. 간밤에 꿈자리마저 뒤숭숭하여 몇 번이나 잠에서 깨어났던 연희는 동트기 전부터 마당을 서성이며 새어머니의 눈치를 살피다 이른 새벽 서둘러 산으로 향했습니다. 산길은 어제보다 훨씬 더 험하고 차가웠습니다. 밤새 내린 눈이 길을 지워버렸고 매서운 바람은 연희의 뺨을 핥히었지만 연희는 오직 버들의 안부만을 생각하며 숨이 턱 끝까지 차오르도록 달리고 또 달렸습니다. 가슴 속에 품은 3개의 병이 달릴 때마다 심장 소리에 맞춰 덜그럭거리며
연희를 재촉하는 듯 했지요. 마침내 거대한 바위 문 앞에 도착한 연희는 거친 숨을 몰아쉬며 평소처럼 떨리는 목소리로 불렀습니다. 버들버들아. 연희가 왔다. 버들아, 나왔어. 문 좀 열어주렴. 하지만 평소라면 기분 좋은 울림과 함께 즉시 활짝 열렸어야 할 바위 문은 아무런 대답도 없이 거대한 침묵 속에서 차갑고 무겁게 닫혀 있을 뿐이었습니다. 연희는 가슴이 철렁 내려앉아 바위벽에 귀를 대보았습니다. 안에서는 아무런 기척도 들리지 않았습니다. 버들아, 무슨 일이 있는 거니? 나야, 연희가 왔단 말이야. 연희는 손바닥이 빨갛게 부르트도록 바위를 두드리고 또 불렀지만 되돌아오는 것은 공허한 산울림과 숲을 흔드는 쌩쌩거리는 바람소리뿐이었습니다. 연희는 이상한 예감에 온 힘을 다해 돌문을 밀기 시작했습니다. 가냘픈 어깨로 육중한 바위를 밀어내고 손가락 끝이 바위 틈에 끼어 피가 흐르는 줄도 모르고 필사적으로 매달렸습니다. 제발, 제발 열려라. 연희의 간절한 외침이 하늘에 닿았을까요? 마침내 드르륵 끄응하는 육중한 소리를 내며 바위 문이 아주 조금 사람 하나가 겨우 비집고 들어갈 틈을 내주었습니다. 연희는 그 틈 사이로 몸을 던지듯 밀어넣고 동굴 안으로 달려 들어갔습니다. 그러나 눈앞에 펼쳐진 풍경의 연희는 그만 자리에 주저앉고 말았습니다. 어제까지만 해도 향기로운 꽃내음과 보드라운 풀밭이 가득했던 별천지는 흔적도 없이 사라졌고 코를 찌르는 매캐한 연기와 시커먼 잿더미만이 동굴 안을 가득 채우고 있었습니다. 따뜻했던 오막살이는 기둥이 꺾인 채 무너져 내렸고 연희를 위해 버들이 정성껏 가꾸었던 나물밭은 까맣게 타버려 형체를 알아볼 수 없었습니다. 그리고 그 참혹한 잿더미 한가운데 세상에서 가장 맑은 눈을 가졌던 소년 버들이가 피를 흘리며 싸늘하게 식어 누워 있었습니다. 안 돼. 버들아, 정신 좀 차려봐. 이게 대체 어떻게 된 일이니? 연희는 버들의 곁으로 기어가 그의 차가운 손을 맞잡고 목 놓아 울기 시작했습니다. 버들의 머리는 날카로운 것에 맞은 듯 크게 상해 있었고 따뜻한 피가 흘러야 할 몸은 이미 겨울산의 돌덩이처럼 차갑게 굳어가고 있었습니다. 연희는 버들의 가슴에 얼굴을 묻고 통곡했습니다. 나 때문이야. 내가 이곳을 말하는 바람에 나 때문에 네가 이렇게 모진 일을 당했구나. 아, 버들아. 내 목소리 안 들리니? 제발 눈 좀 떠봐. 응? 연희의 뜨거운 눈물이 버들의 감긴 속눈썹 위로 뚝뚝 떨어져 얼룩을 만들었습니다. 한참을 넋이 나간 듯 울던 연희의 머릿속에 버들이 마지막으로 건네주었던 비단 손수건 속 3개의 병이 번뜩 떠올랐습니다. 연희는 바들바들 떨리는 손으로 품속 가장 깊은 곳에 간직해온 병들을 꺼냈습니다. 그래, 버들이가 그랬어. 이건 생명수라고. 자기를 살릴 수 있는 거라고. 연희는 먼저 흰 병의 마개를 조심스레 열었습니다. 그 안에서는 맑고 은은한 향기가 피어올랐지요. 연희는 버들의 상처 입은 머리와 으스러진 뼈 마디마디에 정성을 다해 그 물을 부었습니다. 그러자 놀라운 기적이 일어났습니다. 깊게 패였던 상처 위로 하얀 안개가 몽글몽글 피어오르더니 순식간에 새살이 돋아나고 부러진 뼈가 단단하게 붙어 본래의 고운 모습으로 돌아가는 것이 아니겠습니까? 작은 희망을 본 연희는 지체 없이 빨간 병을 꺼내 들었습니다. 버들의 창백한 가슴과 멈춰버린 심장 근처에 붉은 액체를 한 방울 한 방울 자신의 간절한 염원을 담아 떨어뜨렸습니다. 그러자 얼음장 같던 버들의 몸에 서서히 따스한 온기가 감돌기 시작했습니다.
시커멓게 죽어있던 입술에 연분 홍빛 핏기가 돌고 차갑던 손가락 끝이 미세하게 파르르 떨리는 것이 연희의 손끝에 느껴졌습니다. 마지막으로 연희는 가장 소중한 파란 병을 들었습니다. 이것은 죽은 이의 끊어진 숨결을 되살리는 마지막 비책이었지요. 연희는 버들의 굳게 다물어진 입술을 조심스럽게 벌리고 파란 병 속의 생명수를 천천히 단 한 방울도 흘리지 않도록 입안에 흘려넣었습니다. 버들아, 제발 제발 돌아와줘. 나를 혼자 두지 마. 동굴 안에는 숨막히는 정적이 흘렀습니다. 연희는 숨조차 쉬지 못한 채 버들의 얼굴만을 뚫어지게 바라보았습니다. 연희의 눈물이 버들의 입술에 닿아 스며들던 그때였습니다. 흡! 버들이가 크게 숨을 한번 들이마시더니 마치 깊은 잠에서 깨어난 아이처럼 가슴을 크게 들썩였습니다. 그리고 잠시 후 감겨있던 긴 속눈썹이 나비의 날갯짓처럼 파르르 떨리더니 버들이가 천천히 아주 천천히 눈을 번쩍 떴습니다. 연희야, 네가 나를 깨웠구나. 너의 눈물이 나를 다시 불러주었어. 버들의 목소리는 이전보다 더 깊고 맑은 울림으로 동굴 안을 채웠습니다. 버들이 몸을 일으키자 그의 몸에서는 은은한 황금빛 광채가 뿜어져 나왔고 시커먼 잿더미였던 동굴 바닥에는 다시금 푸른 풀과 형형색색의 꽃들이 기적처럼 피어올랐습니다. 연희는 다시 살아난 버들을 품에 꽉 껴안고 기쁨과 안도의 눈물을 흘렸습니다. 죽음조차 갈라놓지 못한 두 사람의 우정이 버들이 미리 준비한 지혜와 연희의 일편단심 정성을 통해 겨울산 한가운데서 봄날의 위대한 기적을 만들어낸 것입니다. 다시 살아난 버들은 연희의 작고 거친 손을 두 손으로 꼭 맞잡고 인자하게 웃어 보였습니다. 그의 깊은 눈동자는 마치 까만 밤하늘의 은하수를 그대로 옮겨놓은 듯 이전보다 훨씬 더 깊고 신비로운 빛을 내뿜고 있었지요. 버들은 연희의 눈가에 맺힌 눈물을 고운 소매 끝으로 조심스레 닦아주며 산들바람처럼 나직한 목소리로 입을 열었습니다. 연희야, 이제 그만 울어도 된단다. 너의 그 지극한 정성과 맑은 눈물이 하늘의 마음을 움직여 나를 다시 살렸고 우리의 인연은 이제 그 어떤 모진 바람도 꺾을 수 없는 단단한 뿌리를 내렸단다. 사실 나는 이 땅의 사람이 아니라 너처럼 착하고 고운 마음을 가진 이를 지키고 위로하기 위해 잠시 내려온 하늘나라의 사람이란다. 연희는 버들의 말에 놀라 토끼처럼 눈을 동그랗게 떴습니다. 버들은 동굴 천장 너머로 영롱하게 번지는 오색 빛깔 광채를 바라보며 이야기를 이어갔습니다. 연희야, 너는 그동안 참으로 모진 세월을 꿋꿋하게 잘 견뎌왔어. 3살 어린 나이에 어머니를 여의고 차가운 눈총과 구박 속에서도 남을 원망하기보다 내게 주어진 도리를 다하며 한 송이 꽃처럼 피어났지. 이제 이 지상의 고단한 짐을 모두 내려놓고 나와 함께 저 위 하늘나라로 올라가지 않겠니? 그곳에는 너를 시기하고 미워하는 이도 손발이 시리도록 고생해야 하는 추운 겨울도 없단다. 그저 영원히 시들지 않는 꽃밭과 내 어머니의 품처럼 따스한 햇살만이 온종일 가득한 곳이지. 연희는 잠시 자신이 살던 마을 쪽을 물끄러미 바라보았습니다. 새벽부터 밤늦게까지 땀 흘려 일하던 밭둑, 손이 곱아 터지도록 빨래를 하던 차가운 냇가, 그리고 밤마다 어머니가 그리워 홀로 눈물 짓던 뒷마당의 장독대, 그 모든 고통과 눈물의 기억이 마치 아침 안개가 햇살에 녹아내리듯 가볍게 흩어지는 기분이었습니다. 연희는 자신을 구박하던 새어머니조차 이제는 미워하는 마음이 들지 않았습니다.
오히려 그 모진 시련들이 있었기에 버들과 같은 진정한 친구를 만날 수 있었다는 생각에 마음이 평온해졌지요. 연희는 환하게 미소 지으며 버들의 손을 더욱 굳게 잡고 고개를 끄덕였습니다. 응, 버들아. 너와 함께라면 저 구름 너머 어디라도 기쁜 마음으로 갈 수 있어. 그 순간 동굴 안에는 천상의 기적이 일어났습니다. 새어머니가 지른 불에 검게 그슬렸던 동굴 천장이 마치 덧그려진 그림이 지워지듯 서서히 열리기 시작했습니다. 그 틈 사이로 눈부신 금빛 가루가 쏟아져 내리더니 하늘에서부터 두 사람의 발밑까지 눈부신 은하수 무지개가 비단길처럼 길게 내려왔습니다. 동굴 안에는 천상의 악사들이 연주하는 듯한 은은한 풍경 소리와 검은고 소리가 아름답게 울려 퍼졌고 세상 어디에서도 맡아본 적 없는 향긋한 꽃향기가 온 산골짜기를 가득 채웠습니다. 연희는 버들의 인도를 받으며 은하수 무지개 계단을 한 걸음 한 걸음 정성스레 밟고 올라가기 시작했습니다. 연희가 발을 내디딜 때마다 신기한 일이 벌어졌습니다. 구멍나고 낡았던 호쩌고리는 어느새 눈부신 오색 비단옷으로 변해 있었고 험한 일로 거칠어졌던 연희의 손마디는 옥처럼 매끄럽고 고와졌습니다. 굽어있던 연희의 어깨가 활짝 펴지고 그녀의 얼굴에는 세상에서 가장 행복한 웃음꽃이 피어났지요. 두 사람이 하늘나라로 점점 높이 솟아오르자 마을 사람들은 하던 일을 멈추고 모두 고개를 들어 경이로운 하늘을 바라보았습니다. 아니, 저게 대체 무엇인가? 보랏빛 구름 사이로 선남선녀가 무지개를 타고 하늘로 오르고 있지 않은가? 마을 사람들은 저마다 무릎을 치며 감탄과 환희의 목소리를 높였습니다. 저 아이는 분명 우리 마을의 착한 연희로구나. 그 모진 고생을 다하더니 드디어 하늘이 내린 복을 받아 신선이 되었나 보오. 사람들은 연희의 영원한 행복을 빌며 오래도록 손을 흔들어 주었습니다. 연희를 그토록 괴롭히던 새어머니요. 그 눈부시고 장엄한 광경 앞에서 자신의 죄를 뼈저리게 깨닫고 바닥에 엎드려 통곡하며 참회의 눈물을 흘렸다고 전해집니다. 연희와 버들은 마침내 하늘나라 궁궐에 도착했습니다. 그곳의 대문 앞에는 연희가 그토록 그리워하던 생모가 인자한 미소를 지으며 양팔을 벌려 기다리고 있었지요. 연희는 어머니의 품에 안겨 세상에서 가장 따뜻한 위로를 받았습니다. 이제 연희는 더 이상 배고프지도 추위에 떨지도 않았습니다. 버들과 함께 은하수 물결에 발을 담그고 달빛으로 빚은 차를 나누어 마시며 끝없는 평화와 사랑 속에서 영원토록 행복하게 살았습니다. 오늘날에도 깊은 산골 바위 틈새로 따스한 바람이 불어오거나 한겨울 눈밭 위로 이름 모를 예쁜 꽃 한 송이가 피어 있다면 그것은 하늘로 올라간 연희와 버들이가 지상에 남겨진 사람들에게 보내는 작은 위로의 인사일지도 모릅니다. 착한 마음을 잃지 마세요. 시련 끝에는 반드시 찬란한 봄날이 기다리고 있습니다. 라는 소리 없는 격려 말이지요. 황금빛 들판을 지나 은하수 너머로 사라진 연희와 버들의 뒷모습은 오래도록 사람들의 마음속에 가장 아름다운 풍경으로 남았습니다. 고단했던 지상의 모든 기억은 이제 축복이 되어 온 세상을 따스하게 비추고 있습니다.